చూశారు కదా హీటర్లో మనం టెస్ట్ పెట్టంగానే ఎంత కాంతివంతంగా వెలుగుతుందో. అంటే దీనికి పవర్ అనేది చాలా వరకు వస్తుంది. వాటర్లో కూడా పవర్ అనేది జనరేట్ అవుతుంది అనమాట. ఇలా అప్పుడు పిల్లలు కానీ లేకపోతే ఎవరైనా వ్యక్తులు కానీ ఇక్కడికి వచ్చి పట్టుకోగానే ఏమవుతుందంటే షాక్ కొడుతుంది, వెంటనే షాక్ కొడుతుంది. లేదా తెలియకపోవడం వల్ల అందులో చేపెట్టడం కానీ లేదా దూరంగా ఉండి పట్టుకోవడం కానీ చేసినా కూడా షాక్ కొడుతుంది. చాలా చోట్ల అయితే మరొక విషయం ఏంటంటే చాలా చోట్ల ఇలాంటి ప్లాస్టిక్ బకెట్లు వాడరు. కొన్ని చోట్ల అయితే స్టీల్ బకెట్స్ వాడతారు, కొన్ని చోట్ల అయితే అల్యూమినియం బకెట్స్ వాడుతూ ఉంటారు. ఈ బకెట్స్కి ఏ బకెట్కి ఎలాంటి హీటర్ వాడాలో కూడా చాలా మందికి తెలియదు. అందరూ గుర్తుపెట్టుకోవాల్సిన విషయం ఏంటంటే హీటర్ అనేది మనం ఎక్కువ శాతం ప్లాస్టిక్ బకెట్లోనే మనం పెట్టుకోవాలండి. గుర్తుపెట్టుకోండి, ప్లాస్టిక్ బకెట్ని ఎక్కువగా ఎంచుకోండి హీటర్ పెట్టుకునేటప్పుడు. మీరు ఈ వీడియో మీకు కనుక నచ్చినట్లయితే ఒక లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి, నాకు కూడా మోటివేషన్గా ఉంటుంది.